코로나19는 끝났지만 호흡기 질환 유행은 계속되고 있습니다. 마이코플라즈마 폐렴 입원 환자가 2만 명을 넘어섰거든요. 초기에는 항생제만으로도 치료가 잘 되지만 그 치료 시기를 넘기면 중증 폐렴이 될 수 있는 만큼 편절기 감기라고 생각해서 가볍게 넘기시면 절대 안 됩니다. 신용수 기자가 취재했습니다. 12살 난 아들이 기침을 해서 병원을 찾은 보호자. 단순 감기인 줄 알았는데 마이코플라스마 폐렴이 의심돼 입원했습니다. 폐사진 보고서는 큰 병원 가보자고 얘기하셔가지고 그래서 약도 먹고 했는데 생각보다 오래 가서 올해 마이코플라스마 폐렴은 말 그대로 역대급 유행을 이어가고 있습니다. 지난주 마이코플라스마 폐렴 입원 환자는 1,001명으로 지난해 같은 기간보다 11배나 늘었습니다. 개학 시기인 8월 중순 정점을 찍은 뒤 올해에만 2만 명 이상이 입원했습니다. 환절기에는 감기로 오해하기 쉬운데 발열과 두통, 인후통 등 초기 증상은 비슷하나 기침이 2주 이상 지속하는 게 특징입니다. 치료 시기를 놓치면 중증 폐렴으로 번지며 뇌수막염, 심내막염 등 후유증을 동반할 수 있습니다. 최근에는 일반적인 항생제에 듣지 않는 항생제 불응성 마이코플라즈마 폐렴균이 대유행을 하고 있기 때문에 보통 72시간 약을 투여해도 열이 내리지 않고 증상이 악화된다면 폐렴 진단을 정확하게 받아보고 치료를 받는 것이 최대 2주에서 3주의 잠복기도 있는 만큼 주변에 폐렴 환자가 발생했다면 당분간 예의주시해야 합니다. MBN 뉴스 신용수입니다.